హలో తాండూర్ హిందువులందరికీ జై శ్రీరామ్. మన తాండూరులోని ఇందిరానగర్ లో శ్రీ సీతారామచంద్రుని సేవ చేసుకునే భాగ్యం స్వయంగా ఆయనే మనకు కల్పించాడు. అదెలా అంటే మన తాండూరులో ఉన్న ఏకైక రామ మందిరం ఇందిరానగర్ లోని రామ మందిరం. ప్రస్తుతం ఇందిరానగర్ రామ మందిర పునర్నిర్మాణం జరుగుతున్న శుభ సందర్భంగా రామ భక్తులుగా ఆ దివ్య భవ్య రామ మందిరానికి సేవ చేసుకుని మన వంతుగా ధన రూపేణ వస్తు రూపేణ మన వంతు విరాళం అందించి ఆ రామయ్య మందిర అద్భుత పునర్నిర్మాణంలో భాగమవుతాం. ఆ శ్రీ సీతారామచంద్రుని కృపకు పాత్రులవుదాం. ఇది ప్రస్తుతం ఉన్న గుడి. ఇది పునర్నిర్మాణ గుడి యొక్క నమూనా. ఇలా అద్భుతంగా కట్టబోతున్నారు. ప్రతి ఒక్కరు ఈ ఆలయ పునర్నిర్మాణంలో భాగం కావాలని కోరుకుంటున్నాం. అలాగే ప్రతి ఒక్కరికి ఈ వీడియో చేరేలా అందరికీ వీడియోని షేర్ చేయగలరని కోరుకుంటున్నాం. షేర్ చేసి జై శ్రీరామ్ అని కామెంట్ చేయండి.